낮엔 덥네. 여기 그리고 많이 덥네. 삐루는 재밌게 잘 노네. 여기는 반신욕 하는데 저녁 먹고 간단하게 반신욕 할 수 있게 해놨네요. 불멍. 그치. 이 정도 마당, 여기는 필요 없고, 이거까지도 바라지 않고, 이 정도 마당 있는데 딱, 삐로 왔다 갔다 하면, 부모님 이제 운동을 하시네. 할 게 없어. 날씨는 덥고. 할 게 없어. 옷을 잘못 골랐어. 더워. 옷이 더 더워. 갈아입을까? 어차피 땀 덥네. 그래? 할 게 없으니까 할머니는 지금 체조를 하시고. 선생님 땀나요. 할머니는 지금 에어컨에 선풍기에 괜찮아. 선생님 땀나요. 땀나? 땀나면 또 시체해진다. 그리고 샤워할 때도 없다 얘기야. 그 화장실 있잖아 엄마. 비는 몇 시니? 2시 33분이다. 엄마 가서 장작 받아올게. 우리 불멍해야지. 이리 가자. 절대 안 가지. 어? 언니 옆에서 절대로 안 떨어지지. 언니랑 있을래요? 이거 하나 갖고 되겠죠? 아, 이거 하나 많죠. 이게 하나 2만 원짜리인데. 네, 고맙습니다. 네. 나의 몸을 아끼지 않는 이 투혼. 여기 사장님께서 이 장작을 서비스로 주셨어요. 왜냐면 저희들이 여기 이쪽 건너편 여기를 이야기했는데 여기가 뭐 보일러 고장이 났다고. 그래서 이쪽으로 저희들이, 우리가 예약한 집이 아닌데 사장님께서 고맙다고 이 장작은 서비스로 주셨어요. 이 장작 하나에 2만 원이래요. 이 장작 집에 하나 있는데 그냥 가져올 걸. 예전에 우리 그 장영이랑 같이 놀러 갔을 때 장작 많이 막 사가지고 그래서 좀 남은 거 있는데 내가 그 생. 그리고 너 이거 엄마! 아이고 위 이래가 흙이냐 뭐냐 저 이게 어우 진짜 흙이 눈에 들어가면 어떡할라 그래. 가만히 있어. 그래 괜찮으니까 언니가 좋네. 이래 신나니까 언니가 좋대. 그래 그리고 이 흙 먹고 있으면 어떡해. 괜찮아. 더러운 게 다 행복한 거야. 더러운 게 다 행복한 거야? 깨끗해졌어 삐루? 아이고 시원하다. 시원하지? 응. 이거는 뜻이 올라온 것 같다. 참, 여기 오래 붙이고 다리 이제 이 담그면 돼. 아이고 뭐 찾기는 이 뭘 잡아. 하나도 안 찼구만 나. 어때? 시원해? 시원해. 시원해? 응. 좀 낫네. 좀 나? 사람은 적응의 동물이야. 적응하게 돼 있어. 너무 뻘건데? 물 부어도 더워? 물이 찼지는 않다니까 지금 아주 참 시원해 지금. 내가 아침 여기서 먹고 가야 될 것 같아. 아 이뻐. 여기서 수영도 가능합니다. 아 더워서 물에 폭 들어가고 싶네요. 근데 사람이 아무도 없네요. 오, 하늘도 맑고. 부추랑 파도 같이 드세요. 같이 드세요. 맛있어? 맛있어? 사장님 먹어볼까? 맛있어? 역시 고기는 야외에서 먹어야 돼. 오늘의 메인은 소고기가 아니야. 삼겹살이야. 김치 막 볶아서. 밀어놔야 될게요. 그만 이제. 어머, 왜? 밥을 못 먹겠어, 진짜.
정말. 뭐 어떡하니 얘네들 때문에. 어 미안해 냄새 풍겨서. 뭐 어떡하니 얘네들. 얘네들 점점 우리 앞으로 오셔 지금. 점점 가까이 오네. 어. 까꿍. 뭐 어떡해. 점점 가까이 와. 이게 뭐 하나 줘야 되겠다. 뭐 궁금하세요? 왜, 뭐 궁금하세요? 제가 잘 할 수 있습니다. 잘 탄다 그게. 아, 그런데 제가 잘해서 그런 거죠. 말라서 그런 거 싸. 말라서 그런 게 아니라 제가 말라. 잘해서 그런 겁니다. 이제 조금씩 조금씩 넣어가면서 이제 물 키우는 선수 됐네. 이 순둥이 고양이한테도 어떻게 못하고. 고양이한테도 선수 벌벌 떨고. 고양이한테 하도 많이 와서 있으니까. 올여름 마지막. 올여름 마지막 휴가. 올여름 마지막 더위 우리 잘 견뎠고 이제 가을 잘 보내고 또 겨울을 맞이하자고. 추운 겨울을. 아, 곧 돌아오죠. 오, 피루랑 수빈이랑 할머니랑 너무 예쁘게 나오는데. 어, 오, 너무 예쁘다. 완전 오늘 100% 만족. 먹어야지. 옥수수. 고양이 얼굴은 왜 저렇게 작을까요? 사실 저는 고양이가 익숙치가 않아요. 삐루 얼굴에 비하면 너무 작아서. 다들 좋은 9월 보내시고 저도 우리 수빈이랑 할머니랑 늘 화이팅 할게요. 여러분들 행복하시고 늘 건강하시고 늘 우리 수빈이 좀 응원해 주시고 그래서 우리 수빈이가 좀 더 그 힘을 받아 에너지 넘치게 살 수 있도록 늘 감사드리고 있어요. 전 이제 들어가서 잘게요. 조금 늦었지만 좋은 밤 보내시고 늘 감사드려요.